벌써 파리피플. 나는 솔로 28기 영숙. 좀 깬다는 공고 반응. 선한 인상에 기품 있어 보이기까지 하는 28기 영숙. 그런 그녀가 방송 4회차 만에 인스타에 벌써 공구를 시작했다는데 인상도 선하고 고급진 느낌이 있어서 은근 인기를 끌었었는데 최근 파리피플 행보에 반응이 좋지 않음. 본인의 착용 물건을 사람들이 물어본다는 이유로 금반지 공구를 진행했는데 금반지 가격이 27만 9천 원. 물론 사람들이 착장 물어보고 하면 요청이 많아서 점점 파리피플로 전향하는 사람들 한둘 본 게 아니라지만 이렇게 방송 중에 노골적으로 공구를 시작한 출연자는 처음 봐서 조금 깸. 응원은 하겠으나 아직은 때가 아닌 것 같음. 방송 서사 좀만 더 쌓고 오셨으면.